আছে। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। गुरु ब्रह्मा गुरु विष्णु गुरु देव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। चैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूप कदा मह्यं ददाति स्वपदान्तिकम्। हे कृष्ण करुणा सिन्धु दीनबन्धु जगत्पते गोपेश गोपिकाकान्त राधाकान्त नमोऽस्तुते। तप्त काञ्चन गौराङ्गी राधे वृन्दावनेश्वरी वृषभानुसुतां देवीं तं प्रणमामि हरिप्रिये। आजानुलम्बितभुजौ कनकावदातौ सङ्कीर्तनैकपितरौ कमलायताक्षौ विश्वम्भरौ द्विजवरौ युगधर्मपालौ वन्दे जगत्प्रियकरौ करुणावतारौ। नमोऽस्त्रिकालसत्ताय जगन्नाथसुताय सभृताय सपुत्राय सकलत्राय ते नमः। अवतीर्णौ सकारुण्यौ परिच्छिन्नौ यदीश्वरौ श्रीकृष्णचैतन्यनित्यानन्दौ द्वौ भ्रातरौ भजे। আমার ভক্তের পূজায় আমা হইতে বড় সেই প্রভু বেদে ভাগবতে করিয়াছে দৃঢ়। वाञ्छाकल्पतरुभ्यश्च कृपासिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय जय श्री चैतन्य जय नित्यानन्द जय अद्वैत चन्द्र जय गौरभक्तवृन्द। हरेर्नाम हरेर्नाम हरेर्नामैव केवलम्। कलौ नास्त्येव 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 गतिरन्यथा। हरे कृष्ण हरे कृष्ण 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 हरे हरे। हरे राम हरे राम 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 हरे हरे। বয়সান্ত বৈষ্ণব গিরিগিথানি, আজিকার নাম এহানাত যদি খানি কোনাটা অনেক। খানি কোনা। আজিকার নাম এহানাত পুলদেশী বৈষ্ণব হাবির শ্রীচরণে কোটি কোটি ভক্তি কাতকরুরি। সম্বৎসরি আমারতা মানু আগ দাহ করতেও চারিহান, চারিগো মানু লাগে। মানু আগ জরম অইলেও চারিহান সংস্কার লাগে। মানু আগ দৌ অইলেও চারিহান শ্রাদ্ধ লাগে। জুক এতাও চারি প্রকার। সত্য ত্রেতা দ্বাপর কলি চারি যুগ। মানুগ দৌ অইলে তিনগোলেও তুলে নারতেই, দুগোলেও তুলে নারতেই। নাইলে তুমি আগই করে নাই। চারিগই তুলানি লাগে। ভক্তিহান করতেও চারিহান জাগাত ভক্তি করা লাগে। গিরিগিথানি, ভক্তিও চারিহান জাগাত ভক্তি করানি লাগে। পাঁচহান জাগাত ভক্তি কর না বুলেছে। কারণ তোরতা যুগহানও চারি যুগ। মরলেও চারিগই নিতাইগা। শ্রাদ্ধহানও চারি প্রকার। হাব্বিহান চাই। ওয়ালো হমা দেনাহানও জানিয়া হমা দেনা। যেপেয়া দাপি হমা দিলে না। 12 প্রকার হমা নেই, চারি প্রকার হমা। খালি কও। অতিরিক্ত তারা হানতে মারলা। এহান লেরিকহান গীতাহান হুনানিহান ডাঙরহান নাগই। পয়লা হমা দেনাহানি না হিকলে হান। গীতাহানতে পরে হুনতেই, আগে হমাইতেন। এখন মি যেতা মাততৌ কথাতা মোর কথা না। এপেই মোর কথা টটরলে মোরতাও অপরাধ, হুনের ওরতাও অপরাধ। এপেই মোর কথা টটরানিকা মোরে বার্তা না দেসি এবং মোর কথা হুনানিকা আগো না হেসি। শাস্ত্রে কিতা বুলে? শাস্ত্র বুলতেও আমার হিন্দু ধর্মে আনা শাস্ত্রর অভাব নেই। শাস্ত্র বুলতে হাব্বি লেরিকর আকসারে শাস্ত্র বুলতে। শাস্ত্র বুললে যে হাব্বি আকরতে এমন কোনো য়ারি না। কিন্তু খানি হবা ক জিনিস এতা এমনে মহাভারতর রামায়ণর ভীমর য়ারি দেনা ওয়ানাহান, এহান পুরা পাণ্ডিত্যর য়ারিহান, তাত্ত্বিক আলোচনা। শকুনির য়ারি, ভীমর য়ারি তাই একটা। মনুষ্য জনমে জরম সীমা ইতে তত্ত্বগত হারপেইক। তত্ত্ব হার না পেয়া শকুনির য়ারি, ভীমর য়ারিলতে কয়দিন কাটিতা। শকুনিগো বৈষ্ণব না দেসেগো, ভীমগো বৈষ্ণব না দেসেগো। জীবনে বৈষ্ণব সেবার বার্তন পাসেগো না। আমিতে বৈষ্ণব হানতে। মহাভারতর যুগ না বৈষ্ণব নেই। হুদ্দা 12গো বৈষ্ণব। শাস্ত্রের মধ্যে দ্বাপর যুগে আমার দেখি হাজার হাজার বৈষ্ণব নেই, মাত্র 12গো বৈষ্ণব। আস্তা মহাভারতহানাত হুদ্দা ভীষ্মদেব বৈষ্ণব লেহাতা। এবং বৈষ্ণবে তার গজে আগ হাবির গজর বুলেসিগো মহাদেব বাবা। বৈষ্ণবানাং শম্ভু। নারদ বৈষ্ণব আগ। লেহার বৈষ্ণব 12গো আহে তাহলে লিখা। কিন্তু কলিযুগেতে বুরুঙ্গাতেও বুঝেসি, নালিবাড়িতেও বুঝেসি, আস্তা বৃন্দাবনে বৈষ্ণবে বৈষ্ণবে জপ কর বুঝলা। কিন্তু মহাভারতে বৈষ্ণব 12গো, 13গো নেই। বরং বড় মহাভারতর বৈষ্ণবতা গোপী না দেইতা। ভীষ্মদেব ওই রাসে হমাইলতা। খানিক খুব করে হুনিক। এতা একেবারে গভীর তত্ত্বর য়ারি। কারণ লাইভ চলের গো, আমি লেরিক দিলে লাইভহান আরম্ভ। এতা বাংলাদেশ, পৃথিবী জুড়ে লেরিকহান হুনতারা। আন্তর্জাতিক ধর্ম সম্মেলন আস্তা পৃথিবী জুড়িয়া গেলা কালি পৌরে আস্তা টিভি পত্রিকা গরম অসে গো, প্রীতম ইয়াউরি। বাংলাদেশর বৈষ্ণব, আগরতলা ত্রিপুরার বৈষ্ণব সম্মেলন অইলতা, নালিবাড়িত অনার কথা আইল হান। হাজার হাজার টিভি চ্যানেল সহ ফইলা। এগিরকে মারা বুলাউরি বুঝে বেলা দিয়া আছে সেনান। গতিকে আমার য়ারিহান ইয়া নুকুলের হান। পুরুঙ্গারে তাই হুনতারা না, ওই আস্তা বিশ্ব জুড়িয়া হুনতারা। য়ারিহান এদিকে সেদিকে কইলেই ধরে করে আছে। ভীষ্মদেব ওই গোপী ভজন করেছিল না। না যুধিষ্ঠির মহারাজাই গোপী ভজন করেছিলতা, লেরিকে লেখা এতা। না অর্জুনে কোনোদিন রাসলীলা দেখিলতা, আমার বুরুঙ্গার এতাতে ইমে ডেইলি রাসলীলা দেখতারা। উনামর রাসলীলা, বুরুঙ্গার রাসলীলা, নালিবাড়ির রাসলীলা। কোন লেরিক আহানাত আছে, একমাত্র পঞ্চপাণ্ডবর ভিতরে রাসধারী আগো আছে। গিরিগিথানি, কথা আর খানিয়া দিছে দিকান ওই মোরতা। পদ্ম পুরাণ বুলতারা লেরিক উহানাত রাসধারীগ ইলতাই অর্জুন বুলতারা। অর্জুন বুলতারা ওই রাস বাগাদেছে, পদ্ম পুরাণে উল্লেখ আছে। বিরাটর সভাহানাত যেবাকা লুকিয়া আছিলাগা, উবাকা অর্জুনর নাঙহান বৃহন্নলা, রাসধারীগ। উহানলো মণিপুরী সমাজে রাস এহান চলেছেতা জবরিয়া। কিন্তু অর্জুনে উবাকা বাহুরাদে রাস বাগাদেছেতা, অনেক রাসধারী আছি। ইমে রাসহান বাগাইতারা হেইহান, আজি গৌরাঙ্গের মনে কি ভাব উদয় অইল বুলে, কইগ রাসধারে উহান অর্থহান নিকালা পারতা। অর্জুন ঔসাদে ইমে রাসহান বাগাদেছেতা, ঠকিয়া অজ্ঞাতবাসে থাইগা বুলল হানতে, তা গিয়া ওই বৃহন্নলা অইয়া থাইগা। কিন্তু কলির জীব এতা ধন্য। রাস চেইতারা আমার ইশালপাগই এলাহান করতে মহাপ্রভুর এলাহান দিল। আমারে অধিকার হাব্বি দিল। কিন্তু কলির জীব এতার হীনাহান আছে, কুংহান। দ্বাপর যুগর উতাই বেদ পাকরলা, নিয়ম নীতি পাকরলা, কলির এতাই সব করেও না পাকরতারা। ইমে বৈষ্ণবগ অইয়া বার্তনহান লইতারা লমই। কিন্তু দ্বাপর যুগে উহান নিয়ামপারা বাসিয়া চলেছিলা। ত্রেতা যুগে উহান নিয়ামপারা বাসিয়া চলেছিলা, কলি যুগে উহান খানি বাসানিহান কমই। এহানাত কিয়া কলি যুগে হান লমইলাঙাতা উহানাত। বেদহান না মানলা, বেদর য়ারি না হুনলা, ইমে আইলা, গীতা পাঠ করলা, রাস চেইলা, বেলিয়া গেলা। নিয়ম নীতি কিত্তাও হার না পেইলা। শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থে গীতাহান কিসাদে হুনানি উহান লেরিক উলাই মাতেই তিতা। হাব্বি লেরিক চেইতারা থাং। লেরিক উলা বার্তন করতারাতাতে উহান হিকাদে না কেন? ইশালবাগরে বার্তন করতারাতাতে নিয়ম উহান হারপানি কেন? লেরিকহান হুনতে গেলে কিসাদে হুনানিহান গীতাত লেখা আছে। কিসাদে? তদ্বিদ্ধি প্রণিপাতেন পরিপ্রশ্নেন সেবয়া উপদেষ্যন্তে তে জ্ঞানং জ্ঞানিনঃ তত্ত্বদর্শিনঃ। এহান মানসে মাতেরহান নাগই, কৃষ্ণই অর্জুনরে মাতেরতা। মোর বাক্যতা হুনতে গেলেগা, লেরিক এহান হুনতে গেলেগা, এরে নিয়ম এহানি মানিয়া হুনিস। উতাইলে কামে লাগতই। প্রেসারর হজকও খেইলে, নুনগো মাহিল কাদা থইয়া ভাত খেইলে, হজকতা কামে নাও লাগতই। প্রেসার নোয়ারা আনো হেতা হাই, কাঁচা নুন খানা বাদ দে। ডাক্তার পইলাই তোরে ডাক্তার কইবা তের হান। হজক এতা দেউরি হাই হ্যাঁ, নিয়ম নীতি না মানলে হজক এতাই কাম না, তুই মোরে দুষ না দিস। সুগারর হজকও দিলু, চিনিগো মাহিল চাও পিলু, আলুগো মাহিও খেইলু, সুগারর হজক কামে না লাগতই। ডাক্তারর কথা আর মানিয়া কিন্তু আমি চিনিলো চা না পেকুরা সংখ্যাহান নিয়াম। কিয়া বুলে মি সুগারর সুগার। প্রেসারর হজক খেয়া ডাক্তারই মাতেরতা কাঁচা নুন না হেইস। কাঁচা নুন না হেইতারা কিয়া প্রেসার নোয়ারা সুগার। কিন্তু লেরিকহানাত মাতেরতা, মোর লেরিক এহান হুনতে গেলে এ নিয়ম এহানি মানিয়া হুনিস, তাইলে লাভ অইতই, নাইলে লাভ নাইতই বুলে। কুংহান? তদ্বিদ্ধি। লেরিকহানাত আছে, লেরিক কথাতা দূরেইতা, কাদারতা নাগই। এহান এপিত লেংটিয়াঙর য়ারিহান নাগই। এপিত কামাখ্যার য়ারিহান নাগই, দূরেই আছে। এপিত কুরুক্ষেত্রর য়ারিহান দিয়ারতা এপিত। এহান বুরুঙ্গাত্ত নালিবাড়ির য়ারিহান অইলে হে মাইকা টাঙিয়া আইলেও ফল কটাঙাইতা না। তদ্বিদ্ধি, তৎ মানে এপিত দিল্লি, দিল্লিত্ত হরিয়ানা। উপেইত্ত বৃন্দাবন আইতেও বাক্কা সময় লাগে। দিল্লিত্ত 3 ঘন্টা আইলে উহান প্রায় এপিত গুয়াহাটি পারা। উহানলো তৎ বুলে। সংস্কৃত ব্যাকরণ হার না পিলেতে, ছন্দ হার না পিলেতে, গীতা পাঠতে কিসাদে করতেইতা? ইমে অর্জুনে ভীমে লাগেছি বুলিয়া গীতা পাঠ করতে। গীতা পাঠ অর্জুনে ভীমর য়ারি নেই। অক্ষর আগর লগে, ধ্বনি আহানর লগে, গভীর তত্ত্ব আছে। শ্লোক আহানলো 10 দিন লেরিক দেনা ইয়া। তদ্বিদ্ধি। এখন তৎ এহান কিহান ব্যাকরণ আর হার নাপার মানু ওই কিসাদে অর্থ আনি কালতে। তৎ মানে এতৎ মানে এপেইত, this, that, ইংরেজিতে মাততারা হয়। দিস মানে এপেইত, দ্যাট মানে ওপেইত। হেয়ার মানে এপেইত, দেয়ার মানে, ইংলিশ হাবিয়ে পারতারা, হানতে কত নুয়েইতা। হেয়ার মানে এপেইত, দেয়ার মানে হৌপেইত। উসাদে তৎ মানে হৌপেইত, দেয়ার। কুম্পেত দ্বাপর যুগে, কুম্পেত হস্তিনাপুরে, হস্তিনাপুরে কৃষ্ণ অর্জুনে যে গীতাহান আলোচনা করেসি উহান তদ্বিদ্ধি, ও নিয়ামপারা দূরেই। উহান হারপানি মনিয়া তি বার্তন এহান লইয়া লেরিকহান দেনাত আসত। উহান হারপানি মনিয়া বৈষ্ণবগো ইয়া আসত। 50, 60 বছর, 70 বছর, 80 বছর পেয়া আরা কতদিন পরে দৌ অইতেই। আরা কতদিন পরে তি দৌ অইতেই। এহান হারপেয়া মরিয়া যাগা। হাব্বি দুনিয়াহান তো হারপেয়া লমইল। 70র কোটাগো লালইল, 60র কোটাগো লালইল। হারপানির য়ারিখানি বাকি আছে মানে হারপা কুংহান। মরতেই এহান একেবারে হাইহান। তারিখখান একদম বিকাশ। 80 কোটা কইলে 20 বছর না জিংতাইতে পারলে পইল নাই। অতএব আমি মরানির পরে কুরাং যিতৌগা। এপেইত প্রত্যেক বার্তন লইতা কর্মহান লমইলে ঘরে যিতাঙাইয়া বুলিয়া। এপেই আকুবালা থানা কা কুঙ কুঙ আইগো নবাস। মি শিলচরেত্ত এপেই লেরিক দেউরি। খালি কোনা রো। এপেইত রাতি গিয়া 12 পার লেরিক দিতৌয়া। বিক্রমপুরে, সাধু বাবার গাঙ। এর মতো আগে তলে পই আছে। আজিকার দিন এহান। শিলচরেত্ত বিয়ানে আইলু এপেই লেরিক দিয়া। 12 পার গিয়া রাতি লেরিক দিতৌয়া। সাধু বাবার গাঙ। উপযুক্ত করে দিতৌয়া। রাতি হালি লেলে থাইতো নাই। এলে পসে আর নাই। প্রত্যেক কথা লেপলে পসে সাদে। তোরতা 50র কোটা লালইব নাই, 60র 80র কোটা লালইব নাই। তিলে পইয়া থাক, তোরতা বার্তনহান আয়া হদ আছে। বার্তন আয়া হদ দিল। এবাকা তি লেরিক দিতে যাও। উহানরে মাতেরতা তদ্বিদ্ধি। যমরাজার ঘরে যিতেগা উহান হারপা। উহান দূরেই আছে, দূরেই, আগরতা কাদা আছে, আগরতা দূরেই আছে। তদ্বিদ্ধি মানে উহান যমরাজার ঘরে যেহান যিতেগা। মরানির পরে যেহান লাগের উহান হারপা। এপেই ঘরর য়ারি নাদি। তদ্বিদ্ধি উহান হারপা, উহান দূরেই আছে নাগর। আগরতা কাদা আছে, আগরতা দূরেই আছে। হারপা। তদ্বিদ্ধি খালি কথা ক, মাতারাই নাই। এবার খালি সানা টরি। এহান কিতা পারতাম না। এগোতে গুয়াও সাপ্লাই, মানুলো টটলাই আছে, তদ্বিদ্ধিতে না অইল নাই। তদ্বিদ্ধি নাই, আয়, তদ্বিদ্ধি। মানে মি কাটাবাড়ির মানুগো, কাটাবাড়ি ছাড়া হার না পিতু, হার না পিতু। মি নালিবাড়িরগো, নালিবাড়ির য়ারি ছাড়া না বুঝু। উহান নাগই। মি মরতৌগো, মরানি পরে কুরাং যিতৌগাগো, উহানো কাপি বার্তন পি আহিতা হুনানিকা। তদ্বিদ্ধি। বাকি বেয়ক, ইমা, সংসার হাব্বি পাহুর। মোবাইল হাব্বি সুইচ অফ করো। তদ্বিদ্ধি হওয়ান হারপেই, যেপেই মোবাইল আর না চলে। যেপেই গুয়া না বিলিতারা, তাংখা না বিলিতারা, উপেই উতুই য়ারি করো। শ্মশানহান আনিতাই আজি নুয়ান গুয়া চাপতেইগো না, তাংখা চাপতেইগো না, কিতা করতেইগো, মোবাইল টটরতেইগো। ওয়ালা লেরিক হুনতে মোবাইল কিতা হাব্বি বন্ধ করাই লাগে। তাই হান, হপি জগতর য়ারি করলাং হান, এপি জগতর য়ারি না দিও। তদ্বিদ্ধি, লেরিকহানে মাতেরতা মি নাগই, তৎ অর্থ দ্যাট। ওরে! মাতৃগর্ভে আসিলে দিন উহান কিতা বুলে ইলেতা? তদ্বিদ্ধি। গিরি খানি খানি কও। ওই সে সাদা নেই, ও পিনে জানে। আহি দেখে তদ্বিদ্ধি এহান টটরতে কতিহান সময় লাগে যার কথা। সংসারে এনাত আহাসত নাই হাই। আগরতা খাজুকুড়ি নোয়ারা। আগরতা গ্যাস্ট্রিক নোয়ারা, যে কোনো হালতে যিতেগা নাই। আগই সাইকেললো আছে, সাইকেললো যিতইগা। আগই ট্রেনে চড়িয়া যিতইগা। আগই বুলেটহানাত কাইতই, আগই হেলিকপ্টারহানাত কাইতই। তেউ সাদে খাজুকুড়ি আহানলো যিতইগা, নাইলে তাপ আহানলো যিতইগা, গ্যাস্ট্রিক আহানলো যিতইগা, নাইলে ঔহান গাড়িহান না। গ্যাস্ট্রিকর গাড়িহানাত কাইলে গ্যাস্ট্রিকহানে দৌ অইতই, ডায়াবেটিসহানে পেইলে, এরে গাড়ি আকিয়া রিজার্ভ করিয়া বহি থাকিগো। প্রত্যেকে কিন্তু গাড়ি রিজার্ভ করিয়া হন আসিগো। তি যেবাকা সুগারহানে ভুগলে দিন ঔহান তোর গাড়িহান টিকিট কাটাস থাক। সিটহান কি আর সুগার। কিন্তু হার নাপার যে তোর টিকিটহান কাপলতা কোনদিন? 20 বছর, 25 বছর, 26 বছর বল খেলিয়া জিমনাস্টিক দিলাং দিন ঔহান আমি টিকিট নৌ কাপেছি। যেদিন বয়সহান অইল দিন ঔহান প্রত্যেকগই, খালি ক হইতো কি, হিন করো নাই। প্রত্যেকগই রিজার্ভেশন টিকিট আকিহান কাপলা। এরে যতগ টিকিট কাপেছি তা মাঠে বতা আইতা। এবারে টিকিটহান কাপলে মাইতে গাড়িহান অ্যাক্সিডেন্ট কিতা নাই, প্রভুর কোন জগতে গাড়িহান সিটেহান যিতইগা তা। কামাখ্যার টিকিটহান যেগো কাপেছে ঔ বৃন্দাবনে না যিতইগা। ঔ কামাখ্যাত লামতই। মথুরা টিকিটহান কাপেছে ঔ মথুরা যিতইগা, ঔহানলো টিকিট ঔহান জানিয়া কাপো বুলিয়া মিটি ডাহে দে ইতা পে বহ টিকিটহান দিতইতা কুই মানসে। কিতা দে লেরিকে আর আমি কাউন্টার খুলিয়া বসু। যার যারি দহিনালো আহ, কুংহে কোন টিকিটহানলো, কুম্পে জানা মনারাই, এবং মি মাতুরিতাই। জীবনে টিকিট না কাপিয়া যদি মাগানা আট বুলে হারৌ অইতারিতা না নাইতারিতা। আমার পূর্ণায় বেগা দৌ আছে। মাগানা টিকিট আটল। কিন্তু তার কপাল আর নেই হানতে। আমি ঘরে বইয়া থাই। নাইলে সাথে মাগানা টিকিট আর আমার দেখি আগে পেইলে। টিটি গইয়া যদি রেলওয়ের মাগানা টিকিট আনে, ডেইলি বৃন্দাবন আটলাম, বুঝো না? তো কপালে নেই হানতে মাগানা টিকিট থাইও না টেকুরাস। অনেক গই পয়সা নিয়া না আটতারা, আখি গই বার আটানি তা দিয়াও না আটতারা, AC first class reservation. থাইলে বৃন্দাবনে দাদ্র হিনেয়া নবদ্বীপে ভাতখানা ইয়া করে নাই, টিকিটহান মাগানা অইলাতে। কিন্তু মানুর ভাগ্যে হাব্বিতা থাইয়াও, হাব্বিতা থাইয়াও নাইতই। ঔহানলো তদ্বিদ্ধি ঔহান হারপা। যেপেইত গেলেগা টিকিট কাপানি না লাগে, ঔ চাকরিহান কর। যেপেইত গেলেগা এলআইসির পয়সা দেনা না লাগের, ব্যাংকে রূপা জমানি না লাগের, যেপেইত গেলেগা ডাক্তাররাং পয়সা দেনা না লাগের, যেপেইত গেলেগা জিয়াঝি পুতর চিন্তা করানি না লাগের, যেপেইত গেলেগা বিয়ান্ত উঠিয়া আগে আগে লাগানি না লাগের, আনন্দে থানা লাগের, জগত ঔহানর টিকিট কাপো। উতার বুকিংহান কুম্পে? গীতাহানাত, ভাগবতহানাত, চৈতন্য চরিতামৃত। এরে টিকিট এতা কাপেছিল গিরক আগ ভুবনেশ্বর সাধু ঠাকুর। আমি উগর উৎসব করিয়ার, উগর দিবস করিয়ার, উগর নাম কীর্তন করিয়ার, কিন্তু উগর গাড়ি ঔহানাত আমি না কাইয়ার। তা টিকিটহান কাপেহিল তা সংসার এহান দুঃখর জ্বালারহান। ঔহানলো তা রিজার্ভেশন টিকিটহান কাপলো তা কুঙ্গ কুঙ্গ মোর গাড়ি এরে কানা মনারাইগ। জিপুতর চিন্তা, মৌয়ের চিন্তা, গাঙর চিন্তা, দেশর চিন্তা, হাবিতা বেলেইয়া পরম আনন্দে থানার গাড়ি আহান আনে দেছিল কুঙ্গই? ভুবনেশ্বর সাধু ঠাকুর বুলতারা উগই। উগই মাতেরতা। রূপানিকা ধন সম্পত্তি কিত্তাও না লাগতই। যদি প্রভুর নাম এহান শুদ্ধভাবে কীর্তন করে পারর, শুদ্ধভাবে হুনে পারর, লক্ষ্মী মা তোর চরণহান সেবা করানিকা প্রস্তুত আছে। গিরিগিথানি, আমার সমাজর কোন এমএলএগো, কোন মন্ত্রীগো নিকালে, একটা 10গো এমএলএ নিকালে। এখানে কথা আর না কইয়া নইলে মোরে মি এপে হাব্বির মুঙে মাতুরিগো, বিশ্বর মানে হুনতারাগো। সমগ্র মণিপুরী সমাজে অনেক নুঙেইপা মানু মরিয়া গেলাগা, নুঙেইপা মানু জরম অইতাই। নুঙেইপা মানে ডাঙর ডাঙর চাকরি করেছি মানু থাইতাই। কিন্তু প্রভুর ভাগ্যে যদি না লেখে, 10 টাকাহান দিয়া প্রেমেও না হমিতাই। লাখ টাকা ব্যাংকে থাইতে পারে, 1 কোটি থাইতে পারে। কিন্তু ভিখারিগো প্রেমে হমারগো, রূপালগো প্রেমে না হমার। এহান সাক্ষাৎ প্রমাণহান। কারণ ভিখারিগই কৃষ্ণ নাম হুনেরগো। উগই পরজন্মর রূপা জমারগো। প্রভুর পথে নেয়গই এ জনমর রূপা জমারতা, শ্মশানহান নিকালতাই দিনুহান। অধমগো ইয়া যাত্রা করতই। নাম মানুনিয়ে প্রেমে হমার উগরে শ্রীগোবিন্দই তুলিয়া নেনার কা আইতই। এহান বুঝানির কা গীতাহান হুনি। গিরিগিথানি, আজিকার তদ্বিদ্ধি, মি আর লেরিক না দিতৌ, আখ্যা ললম করতৌ আজি। শ্লোক আহানলো 10 দিন লেরিক দেনা ইয়া করে, কুমু ইমালতা শ্লোক 12হান 13। তদ্বিদ্ধি এগোলো যদি 10 বছর লেরিক দেনা হলে, তে মি জীবন কাকা লেরিক দেনা বন্ধ অইতৌ। কিতা রোমান্টিক শ্লোকগো মাহি লাগে। তা উদা তদ্বিদ্ধিলো বৃন্দাবন পেইতেই, নবদ্বীপ পেইতেই, উদ্ধার অইতেই, সত্য ত্রেতা দ্বাপরও লমইতই, মহাভারতরও লমইতই, রামায়ণর লমইতই, চৈতন্য চরিতামৃত লমইতই, হুদা তদ্বিদ্ধি হানা গোসালা। তদ্বিদ্ধি ঔহান হারপা কুংহান। চৈতন্য মহাপ্রভু জীবের ঘরে ঘরে যে নামহান বিলাতা আসিল ঔহান হারপা। জীবের ভাগ্যে অবনীতে তদ্বিদ্ধি ঔহান হারপানির কা বুলিয়া সুরধুনীর তীরে খানিক নাটক করিও না, ঠিক আছে, হিনইল নাই। ওয়ালা নিঙল বেয়া পারে সত্য দ্বাপর যুগে লেরিক হুনানি বাতন না দিস। খারাপ না পেয়েও মি লেরিক করিয়ারি দেউরিগো। সত্য যুগে নিঙলে লেরিক হুনেছি বুলিয়া কোনো লেরিকর পাতাত নেই। সত্য যুগে নিঙল বেয়া পারে লেরিক হুনানি দ্বাপর যুগ পেয়া এলাও নেই। কিয়া না দেহিলাতা? দুর্গার কারণে। আখরু মহাদেবে ভুল করেছিলতা কুংহান, দুর্গারে লেরিক হুন বুলিয়া বাটন দিয়া। গগরা ছেলেয়া গুঞ্জিয়া যে অবস্থা করাইল মহাদেব বাবারে পাগল করে দিয়া। ঔরে গিয়া শুক পাহিয়া বইয়া ইয়া হরিবল বুলিয়া হুনে দিল। মহাদেব বাবাতে মানুগো বিবুলা ইয়া রাস্তা ন করেছে। দুর্গাই মাতে গগরা চেলইল মাই চেলইয়া। এগোদে হরিবল বুলের এগো দুর্গা না শুকদেব হার না পেয়া মহাদেব বাবা বারোটা বাজিয়া। তিতে বিনা বার্তনে লেরিক হুনরতা, মিতে মোর গিরগিথানিরে হুনুয়া, তোর গিরগিথানিতে, উরে, কৃষ্ণ অনুকূলে যিতারাগা দলুয়ারা আছে গতে। রাসেনা চেয়ে ওতা কৃষ্ণ অনুকূলে কই কথাই তারাগো। ওদিন কিলা রাস ওয়ানাত বার্তন করিয়া গেলে ওয়ারাম। যেমনে কৃষ্ণ অনুকূলিল, বাবুনাগই মিয়ে রঞ্জিতে তিনা হালর আর নেই মুনি। হাবি কৃষ্ণ অনুকূলে যিতারাও। গতিকে আমি এহান কোনো নারী জাতিরে অপমান করিয়ার নাগই, এর শাস্ত্রে লেখা আছে। তানুরতা দোষও নেই। আমার দেখি বিয়ান্ত উঠিয়া সেন্ডা পেয়া কে একটা নাগই নাই। ইমে কর্মর দিন ওয়ান বার্তন করতারা পেয়া আগর আগর দেখতারা, উপেই শুনলাম করে বেলতারা তা। কিন্তু নাম মানাত আইলে যাহাতে খানি নাটক রাধে না কা বারে বারে মাতিয়ার। তদ্বিদ্ধি ওয়ান হারপে। রাসেনা যেবাকা কাদরাইতাহে, নারীর বেদন বুঝিবে তখন, বনমালীগো পরজনমে হইও রাধা। আরে তুমি তে কে নারীর বেদন হানতে? নারীর বেদন বুঝিবে তখন। নারীর বেদন বুঝিবে তখন। নারীর জনম এহান না বুলাতা গোপীয়েতা। হাতে নারীর জনম এহান না পানি আনইলেতে মুনিয়ে দেশি গীতাহান হুনলে হে নারীর জনম নেই তো নাই। নারীর গীতাহানতে নাগই না, গীতাহানাত নারী নেই। হুনেরুগো মুনিগো, হুনারুগো মুনিগো। গিরিগিথানি, অতি দুঃখজনক ইয়ারিহান। গীতাহানাত অর্জুনে কই যেবাকা হাব্বির পরিচয় দের উপে নিঙলাগর পরিচয় না দের। খালি কবা। বৃক্ষাণাং বটবৃক্ষোঽহম্। রুদ্রাণাং প্রহ্লাদোঽস্মি। পাণ্ডবানাং ধনঞ্জয়োঽস্মি। কবীনাং উশনা কবি। মুনীনাং ব্যাসোঽহম্ বুলিয়া হাব্বি লেহা লেহা যারগাতা। কিয়াকা বুললে, নিঙলে তাতে রাধার মাধ্যমে কৃষ্ণরে ল রাস করতারা, তাই গীতাহান হুনিয়াতে কিতা করতা? চেকতা, গোপী নাইয়া জিংতা পারতেইগো। ওয়ালো চৈতন্য মহাপ্রভু নরোত্তম ঠাকুরে মাতেরহান, গোপী অনুগত বিনে ঐশ্বর্য জ্ঞানেতে ভজিলেও নাহি মিলে ব্রজেন্দ্র নন্দন। ব্রজেন্দ্র নন্দন কৃষ্ণগরে নিঙলগ নাইলে পেইতারাগো নাগই। কিয়া? বুলে গিরিগিথানি, আমার ইশালপাগো ডাকুলাগো লেরিকুলাগো বয়েছে, তারে মুনি বুলতারা নাই হাই। শাস্ত্রে তারে মুনি না বুলেছে। গীতাহানর উহান মুনিরহান। কিন্তু মি লেরিকুলা বসো মুনিগো নাগই। এতা আমি হুনতে কতি নুই নাছে। মরে বুললে ধরে কুরাহান মাই আসিগো, আমার ইশালপাগো, অমাটি হার না পারগো না। আমার পুতুল বিনি হারবিতা হার পারগো। এদিক সেদিক হইলে ধরতইগো। কারণ অজালুক আগর লগে নিক্কা, মৈরাংসা বাহা জেঠাবার লগে নিক্কা বইতারা মানু। গিরিগিথানি, এপেই যতগো বহেছি তাহে, খালি কবা হে। এপেই যতগো বহেছি। এবারে তা বেয়াপা বুলিয়ার, এবারে তা মুনি বুলিয়ার নাই, হাই। এরে লেরিকে আর হুনিয়া হদেইলে, এতা হাব্বি বেয়াপাই থাই, আগো মুনি না থাইতাই। কিয়া? বুলে, কিসাদে বুলে? গোপীগো নাইলে তি ভক্ত বৈষ্ণবগো না নুয়ারর। কারণ এরে বহেছে তা হাব্বি গোপী। গোপী অনুগত বিনে ঐশ্বর্য জ্ঞানেতে ভজিলেও নাহি মিলে ব্রজেন্দ্র নন্দন। নরোত্তম ঠাকুরর প্রেম ভক্তি চন্দ্রিকা উহান পাকরগা। উহানর লেখা হেতা। গোপীগো নাইলে কৃষ্ণ সেবা করে নুয়ারতেই। গিরিগিথানি, আমার ইশালপাগো ডাকুলা বহেই তাহে। খাংচেতা নাটিতারা উহান মুনি আটিতারা হান আর বেয়াপাই আটিতারা হান। মরেতে গম নেই উল্লাই। চেকটা ইশালপা হয় খাংচেতা নাইয়া হমাক। আজি পেয়া কোনো ইশালপাগো খাংচেতান নাইয়া ডাকুলাগো হমা পারতইগো না ইশালপাগো হমা পারতইগো? তাইলে আমার খাংচেতান বেয়াপারাং থারাং না মুনিরাং থারাং? মোর অজাগো আছে, ফেশন পিদা দেনার অজাগো আজিকাল সভা হানাত আছে বিলাইদা। তারাংতো জ্ঞান এহান পেইলু হান। মিতে যেগরাংতো যে গুণহান পেয়ার ও স্বীকার করাই লাগে। সত্যত্রে তা দ্বাপর কলি বুলিয়া মোরে ফেশন পিদাইল দিনু আনাত্ত। এত বাপে আর মতা শুদ্ধ। গিরিগিথানি, গাঠি দিয়া ফেশন পিতারা হান, মুনিয়ে পিতারা হান, এহান মাং হান। আসল শুদ্ধ ইশালপাগই পিদের তা সত্যতে তা দ্বাপর কলি। তাইলে গাঠি না দিয়া পিতারাও তা বেয়াপা না মুনি? এহান বুঝলু দিনু আর মোর জীবনে ডাঙর ভাবা। আমি তো গিরিগিথানি এতা খানিপা রসা আনার ভিতরে আমি হমা পড়িয়ার গা। এতা মাটি হুকাং জিনিস নাগই, বিরাট ডাঙর জিনিস। কারণ ইশালপাগই লামে হানিয়া মঞ্জুরি পাল করতে আগো। মঞ্জুরিগো অর্জুন গাছে পাসিগো নাগই, শাস্ত্রে কোনোগই পাসিগো নাগই। মঞ্জুরিগো যদি পানাহান অর তাহলে তি অষ্টসখীরাং জানা লাগতই। অষ্টসখী তা মুনি নাগই। রাধারানীও মুনিগো নাগই। অষ্টসখী ছাড়া মঞ্জুরি লেপ করে নারতেই মিতা করে। আজিকাল সম্বৎসরিক করিয়ার গিরক এগরে মঞ্জুরি লেপ করতে গেলেগা সখীভাবে আনানি লাগতই। সখীভাবে আনিয়া দিয়া সখীরাং তার মঞ্জুরিগলো, উগলো গিয়া যুগল সেবা দিতে ইয়াও। ও আলো গীতাহানর লেখা এতা, পৃথিবীর সবাই নারী, একমাত্র পুরুষ ভগবান শ্রীকৃষ্ণ। এহানতে প্রকৃতি রূপায়ণ করে দে। তিনগো লিঙ্গ থাক, ক্লীবলিঙ্গ একটাও থাইতারা। পুরুষ লিঙ্গ, স্ত্রীলিঙ্গ, ক্লীবলিঙ্গ তিনহান নাই। কিন্তু ভজনর পথে একমাত্র ভগবান শ্রীকৃষ্ণ পুরুষ। ওয়ালা পুরুষোত্তম যোগ বুলিয়া আহান গীতাত আছে। তাই একমাত্র পুরুষ, বাকি সব নারী। কারণ প্রকৃতিকে বলা হয়, আমি প্রকৃতিত্ত সৃষ্টি অইতা, আমি প্রকৃতি, প্রকৃতি মানে নারী। ওয়ালো ভারতবর্ষ নাঙ এহান ভারত মাতা বুলতারা তা, ভারত পিতা বুলতে হুনো তা। অথচ ভরতের নামানুসারে ভারত। এ ভরত ওতে কার পুতক? দুষ্মন্ত মহারাজা শকুন্তলার গর্ভে যে শৌগ জরমসিল উগর নাং ভরত। উগো চন্দ্রবংশর পৈলাকা রাজাগো, দুষ্মন্তর পুতক। তারাংত গিয়া কৌরব গাছি আয়া আজি যুধিষ্ঠির গাছিরে পেয়ারগা। উগরে তার নাঙহানলো ভারতবর্ষ বুলতারা, কিন্তু ভারত বাবা বুলিয়া কোনোদিন এলা নারতারা, ভারত মাতা। নাইলে তে ভারত বাবা বুললাইস না। গতিকে প্রকৃতিহানেই একমাত্র, যত প্রকৃতিহান নারী, ভগবান শ্রীকৃষ্ণ পুরুষ। এহান হারপানিরকা তদ্বিদ্ধি। ঔহান হারপানিকা গীতা পাঠ, ঔহান হারপানিকা ভাগবত পাঠ, ঔহান হারপানিকা চলেছি। বয়সান্ত বৈষ্ণব গিরিগিথানি। খানি আগুইয়া যিকগা, শ্লোকে অক্ষর আক দুগ গলত থাইলেতে হিনর নাই। এহান হারপানিরকাই আমি আব্বি আহেসিতা, এহান হারপানি। পইলা মরে মি চিনে নারু। আঙুলিও তুলা কি? না, না, টাইম। ও, টাইম 1টা বাজিল, হ্যাঁ। ইয়ো মাটি চালাক কো। বাজিল, বাজিল। কোথায় এলম কথা? না, আইলো। হ্যাঁ, ওদের বারো সজ্জা আছে। ওদের আর কত মিনিট দিতা? মি টানিয়া হলিং কো। মি একটা মাটি নিয়াম দে হুতালে রি। ও বাবা, আমি বেরোইয়া তদ্বিদ্ধি হালইলে রি খাল্লাম আছে। হ্যাঁ? হাই, বিদ্ধি বানা তো শ্লোক খাল্লম করি আলম করি। মই এখন ফাল দিয়া আলম করতো। আক খাল্লো সা তাহলে রি খান গেল গাতা। তদ্বিদ্ধি ঔহান হারপানিকা। লেরিক হুনাত আইতে গেলেগা, প্রণিপাতেন। গিরিগিথানি হব্বা কহুনো। আমি মাতুরিয়া নাই, গীতার লেখা আছে। প্রণিপাতেন মানে হমা দেনা লাগতই ডিগল গইয়া। প্রণিপাত মানে ডিগল গইয়া, হমা দিয়া হদিয়া লেরিক হুনতি। কিন্তু মাটির অসুবিধায় কিতাই বাপ ফালতি ডিগল গো। কিন্তু না হমা দিয়া লেরিক না হুনতারা। ঔহান গীতার মাঝে লেখা আছে। তদ্বিদ্ধি উতা হারপিতে গেলেগা, me MA pass গো, me BA pass গো, me doctorate degree গো, মোর দেখি জ্ঞানী নেই, মোর দেখি হারপাকুরা নেই। এ বাপে আলো যদি হুনাত বহর, এ বাপে আলো যদি দেনাত বহর, এ জগতে এনাত্তি হমা নারতে। কিতালো হমিতেইতা? ভক্তি ভাব ফাল্ল, মি অধম গো। মি কিত্তাও হার না পাউরি গো। কারণ এ লেরিক এতা যেগরাংত নুকুলেসে গো, পৃথিবীর মাঝে হাবিত্ত লেরিক তা তাম করেসে গো নাঙহান কিনা? লেরিক মাই তাম করিয়া ডক্টরেট ডিগ্রি পানা, MA BA pass করানি ঔহানর কাম। লেহার জুয়া মানু নেই, কিন্তু সুপ নেই না তাম করেসে গো কুঙ্গ। গিরিগিথানি। যেগো সুপ করে লেরিক না তাম করেসে ওর চরণ ধুলি পানার কাজ যত লেরিক তাম করেসে তাই দাব দিতারা গো। তা কিন্তু লেরিক না তাম করেসে। তদ্বিদ্ধি, ঔহান হারপানিকা লেরিক হুনাতাই। এপে লেরিক তাম করানির কথা নেই। লেরিক তাম করানির কথা নইল স্টেজ যত তিনাখালী স্কুলর হেডমাস্টার উতা হাবি ইশাল পাইলাইস। যত কলেজর প্রফেসর তা হাবি লেরিক উলাইলাইস। এপে লেরিক তাম করানির কোনো কথা নেই। বিদ্যাহান কারাং আছে নেই ওয়ালা কোনো কথা নেই। এরে পৃথিবীর হিন্দু ধর্ম এহান সুপ লেরিক না তাম করেসে ওই নিকালা আছে। কারাংত নিকালা। হিন্দু সনাতন ধর্ম এহান যেগরাই নিকালা আছে, যেগো। হিন্দু সনাতন ধর্মে যেগরে আমি হাবিত্ত শ্রদ্ধা করি আর গিরকুগো লেরিকর লগনা দেসে গো। জীবনে লেরিক না পাকরেসে কোনোদিন অজানা বলাস। ও গিরকুগো ইলতাই। ও গিরকুগো ইলতাই। মালকুগই খেলতানিয়া। নাঙহান মাতে বেলে আপনি মনহান নাই তাই, মি পিছেদে মাতেই তো। মালকুগই খেলতানিয়া। মানু খেলতানি ইলে কিহান করতারা? বাপক দৌ অইলে মানুর ঘরে কামে দিতারা। এহানাত্ত জিঙে অধম কামতে নেই নাই। এগর মালক এগই বাপক নেইয়া, খেলতানিয়া, মানুর ঘরে কাম করাত গেলিগা। যেগর গোসানার সমস্ত হিন্দু সনাতন ধর্মহান নুকুলেসে গিরকর মালক। ওয়ালা এ জগতে এহানাত বিদ্যালো হমানি না গই, এহানাত যেগো নিকালাসে গিরক ওই কিসাদে পাসে ঔহান হারপেই। হানতে ভাগ্যক্রমে তেই সুযোগহান পেইল তা বামুন গিরক আগর ঘরে ঘর কাম করানির সুযোগ এহান পাবেল। মনেহান বামুনর ঘর আগত গিয়া আশ্রয় লইল। সেবা করানি আনলিতে বামুনর ঘরে ঘর। মি সেবা করিং বুলিয়া গিয়া বামুনর ঘরে আশ্রয় লইল আনতে। এবাকা হে বামুন মিলিটারি থমিতারা তা নাই। এবাকা হে বামুনে মাস্টারি করতারা, বিভিন্ন চাকরি করতারা তা নাই। এবাকা হে বামুনা ক্লার্কও হমারগা, বিভিন্ন চাকরি করা যিতারা। আগেকার যুগে বামুনরে মানুয়ে ঘরে বইয়া দৌড়ে যেসাদে সেবা করলা, ঔসাদে সেবা করলা যুগখান। বামুনগরতা খানির চিন্তা নেই, পোশাকর চিন্তা নেই, কিত্তাও নেই। কারণ ঔবাকা দৌনা হমাদিয়া বামুন হমাইলা যুগহান। ঔহানলো ঔ যুগ ঔহানাত মানু জ্ঞান আহরণ করে পারলা, মানু সভ্য ইলাতা কিয়া? গীতার মাঝে ঔহানাত আনি আমি বেলতো ঔহান। মানু আগো যদি বামুনগর চরণহানাত আশ্রয় ল পারে, লেরিক তামকরানি না লাগে। বামুনগো কিন্তু সাধে না লাগতো। কিবা বিপ্র, কিবা শূদ্র, নাসি কেনে নয়, যেই কৃষ্ণ তত্ত্ববেত্তা সেই গুরু হয়। তাই বুলিয়া আমি বামুনগো ইলু বুলিয়া যদি বামুনর আচরণ চুপ করেই না করৌরি, জীবনে কোনোদিন দৌ না মাদৌরি, নামসাগৌ না পিদৌরি, বৈষ্ণব সেবাতেও না যাউরিগা, ইমে কর্মর দিনে ফিতাহান নাতলে সৌনি, উসাদে বামুন না থাক। উতা বামুনর য়ারি নাগই। মালঠেপে যিতেইগা, দৌ হমাইতে, হাবিতা করিয়া দিয়া, তোরে দেখলে মানুয়ে কৃষ্ণ ভাব আনা, এইগা বুলিয়া চরণ ধূলি লইতে, যাহাতে চরণ ধূলিতা লইয়া পিতে মানুয়ে শ্রদ্ধা করে পারে, ঔ স্তর ঔহানাত যিতেইগা তা। তাই বুলিয়া বামুনর টাইটেল লাগিলে বামুন নাগই। এর আমার গীতাহানও না করেছে, বৈষ্ণবও না করতারা। ব্রাহ্মণ হইলেই ব্রাহ্মণ নয়। মুচিগো যদি কৃষ্ণ ভক্তগো, শতকোটি ব্রাহ্মণেত্ত গজে। ঔ স্তর ঔহানাত যিতেইগা গো। ঔ সময় বামুন উতা উসাদে আসিলাতা। ঔহানলো তার চরণ ধূলি লইয়া মানে চললাতা। আজি গিথানক এগো খেলতানি অইলিহানতে মানুর ঘরে কাম করিয়াতে কিতা করতো? বামুনগর চরণ সেবা করিং বুলিয়া, এরে শৌ এগরে ককগত থইয়া বামুনগর সেবা করাত গেলগাহানতে, শৌ এগরে মাটিহানাত থদিয়া যেবাকা সেবা করি রূপে, বামুন এগরাং যেতাই দীক্ষা লইয়া, তারাং প্রভুর নাম হুনিক বুলিয়া আইতারা গিরি গিথানি তার পদধূলিতে হিনেয়া তা ডাঙর অইলতা। এপেইত বৈষ্ণবর প্রসাদ বেলাও তা আমফুরি কারে কারে উতা খেইলতা। লেরিক স্কুলগো, কোন স্কুলগত ভর্তি অইলতা? বামুনগর চরণ সেবা করতারা, বামুনগর ঘরে কৃষ্ণ কথা হুনতারা, বামুনগর ঘরে কৃষ্ণ প্রসাদ বেলতারা উতা খেয়া ডাঙর অইয়া পৃথিবীর বুকে হিন্দু সনাতন ধর্মহান তুলিয়া ধরল গিরকগর নাং নারদ বুলতারা উগো। যেগরাং দীক্ষা লইলগাতা, 14 শাস্ত্র, 18 পুরাণ, বেদ বেদান্ত লিখেছে ব্যাসদেব উগই, এতা লেখে পারলতা ঔ শৌগরাং যেগই বামুনর ঘরে সেবা করিয়া মালকে বামুনর চরণ ধূলিলো হিনেয়া, বৈষ্ণবর চরণ ধূলিলো হিনেয়া, বৈষ্ণবর উচ্ছিষ্ট ভোজন করিয়া, 14 শাস্ত্র, 18 পুরাণ, বেদ বেদান্ত লিখানির ক্ষমতা ঔহান দিলতা ব্যাসদেবরে। হে ব্যাসদেব, তি মোরাং আশ্রয় লইয়া মোরাং ভজন সাধন হিকিং বুললে মাহিতে, জীবনে মি বামুনর চরণ সেবা করিয়া, বৈষ্ণবর উচ্ছিষ্ট ভোজন করিয়া, যে কৃপাহান পাসু এহানলো তরে আশীর্বাদ করুরি, তি যেন হিন্দু সনাতন ধর্ম এহানর 14 শাস্ত্র, 18 পুরাণ, বেদ ভাগান্ত, গীতা ভাগবত গ্রন্থ এতা তোর কলমগত্ত নুকুলক বুলি আশীর্বাদ করিয়া, আজি হিন্দু ধর্ম এহান জিংতা করল গিরকগ ইলতাই ব্যাসদেব। যেগরে গীতাহানাত কৃষ্ণই মোর অবতারগো বুলেছে। কিন্তু ঔগই লেরিক তামকরলগাতা বামুনর চরণ ধূলি পানা। ঔহানলো গিরি গিথানি, চরণ ধূলির মূল্যহান মারাত্মক। এহানেই কৃষ্ণই গীতাত মাতেরতা। আজিকার বৈষ্ণব যেগো ইমা গিথানক দৌ অইয়া গেছেগা, তার পুতকর আকসাতে সম্বৎসরিহান করতারা। তানুরে উদ্ধার করানির ক্ষমতাহান কৃষ্ণরাং নেই। তানুরে উদ্ধার করানির ক্ষমতা ত্রিজগতে কারাঙও নেই, আসে তাতে কারাং? আজিকার নাম মানা ডাহেসি বামুন বৈষ্ণবে তার চরণ ধূলিয়ে তানুরে উদ্ধার করতই বুলিয়া তানুরে ডাহেসিতা। ঔহানেই চৈতন্য ভাগবতহানাত মাতেরহান, আমারও ভক্তেরও পূজা আমা হইতে বড়, সেই প্রভু ভেদে ভাগবতে করিয়াছে দৃঢ়। আজিকার মৃতা বৈষ্ণবী ইমা গিথানক এগো উদ্ধার অনার একমাত্র পথগ ইলতাই আজিকার পুলদেশী বৈষ্ণবে তার চরণ ধূলি লইয়া লইয়া ভিক্ষা মাগে দিয়ে। কারণ নাম এহান কারগাতা কুম্বাকা যেবাকা বৈষ্ণবরে ভক্তি করতারা ঔবাকা নামহান কার। অতএব আজিকার শ্রীমৎ নাম করুরি নাই। তদ্বিদ্ধি প্রণিপাতেন পরিপ্রশ্নেন সেবয়া, সেবা করো, সেবা করো। আজিকার ইমার সালে ভক্তি করতে কি আটল পেইতারাইতা? ফালুয়ান হাব্বিয়ানর চরণ ধূলি লই। আজিকার দিনে আনসার একদিন আন পারতেইতা। নারতে। ইমা যেদিন দৌ অইলি দিন ঔহান শ্মশান আনার শ্রাদ্ধহান করলেগা ঔহানে শ্রাদ্ধহান ঔহান দাহ সংস্কার শ্রাদ্ধহান। যেদিন ইমার 3 দিন পুরিল দিন ঔহান। প্রতাপগড়েদে 3 দিন, কাছাড়েদে 5 দিন। অইল 3 দিনকার দিন ঔহান আমার ইমা গিথানকরে পুতকে গই দাহ সংস্কার শ্রাদ্ধহান লমকরিয়া অষ্টি সংস্কার শ্রাদ্ধহান করল। তারপরে আর শ্রাদ্ধহান করলগাতা, শয্যা কাত করল, শয্যার 12 দিনকার দিনে, 13 দিনকার দিনে। তিনহান লমইল নাই। আজিকার এহান বাৎসরিক শ্রাদ্ধ সংস্কার আর করে নোয়ারতি। এবাকা হুদ্দা বৃন্দাবনে সাল করতেইতা। আজিকার দিনে এরা এবাকা ভালু বৈষ্ণবে তারে, বৈষ্ণবে তাই চরণ ধূলি লয় আর কিত্তাও না লাগে। চরণ ধূলি একমাত্র উদ্ধার করতেইগো। নিতাই গৌর প্রেমানন্দে। অতএব তদ্বিদ্ধি প্রণিপাতেন পরিপ্রশ্নেন উপদেষ্যন্তে তে জ্ঞানং জ্ঞানিনঃ তত্ত্বদর্শিনঃ। গীতা ভাগবতে যেহান মাতেছে আর মি মাতে দেউরি, তাই লমকরে দেউরি। আজিকার শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থরে আলোচনা করিয়া সময়হানও নিয়ামপারা দিলসে হানতে, আর একদিন আর এক আলোচনা করতাঙাই। তো এ মৃতা বৈষ্ণবী মাগিথানক পুতক এগো দৌ অইতে, শৌ এতাই হার না পেয়া। হ্যাঁ? ও, হাজে মি দেনা তি এই গাইলে মি লমকরতৌ। এ শৌ এগো দৌ অইতে, আমার তা শয্যা দাহ সংস্কারে গেছিগা। এবং অষ্টি সংস্কারও করেছি, শয্যাহানও কাত করেছি। হারপাকুরা মানু আগ অইলে মাতেইতাই নাই। কুংহান? এ তিনহান করলাই এপে গীতা পাঠ আহান করো হতা। গীতা পাঠ না করলেতে কোনো দিনও মানু আগ মরানির পরে চারিহান সংস্কারর ভিতরে একখানাত অইলেও যদি গীতা পাঠ না করতারা, তাইলে উদ্ধার অনা নোয়ারতারা। করলা, না, না, কথাহান মাতুরিতা। যদি কোনো কারণে আমার এইগা আছে যখন, রবীন্দ্র এইগা আছে যখন, ঔহান নিশ্চয় করতাই। আমার এইগা বাবুন আছি, মিথিলা এইগা আছি, বহেছি। এহান সিদ্ধান্ত দেছেহান লেরিকে, কুংহান, পিতॄন্ উদ্দিশ্য যঃ শ্রাদ্ধে গীতাপাঠং করোতি হি, সন্তুষ্টাঃ পিতরশ্চৈব নিয়তং যান্তি সদ্গতিম্। গীতাপাঠেন সন্তুষ্টাঃ পিতরঃ শ্রাদ্ধতর্পিতাঃ, প্রয়ান্তি তেন পুত্রাশীর্বাদতৎপরাঃ। কারণ গীতাহানে একমাত্র এ জনমে আনারতো আর এক জনমে আনার ফাল দিতই যাওপে। যত দোষী দাসী কাপের অপারেশনর ডাক্তারগো ইলতাই গীতা পাঠ। গিরিগিথানি, হোমিওপ্যাথিক হজক আকতাও আছে, আয়ুর্বেদিক হজকও আছে, উতার মাঝে অপারেশনর হজক আকতাও আছে। অপারেশনর ঔহান কঠিন কামহান। কুংহান? ঔহান ইলতাই মানু আগ উদ্ধারর পথগো। এহানর মাঝে অনেকগই মাততারা তাহে গরমাং অইয়া ইশালপা করলু হানতে কিতাই। গরমাং অইয়া লেরিক দিলু হানতে কিতাই, এতা তর্ক না চলতই। গরমাং অইয়া তি লেইচন্দন আনো উলনারর, লেরিক দেনা গাং তাতে পিছে কারি আরি। ওয়ালা শ্রাদ্ধর কর্ম করতেগা, হুঁশিয়ার। গেলগা কালি গরমাং আগ হুদ্দা হমিতে, কর্মহানাত বামুনগো ফিট অইয়া পড়িল। গেলগা কালিকার ঘটনাহান। গেলগা কালিকার আমার মুঙহানাত ঘটিল ঘটনাহান, বাংলাদেশর লেরিকউলা আগই লেরিক দিতে, তা হারৌ না পাসে। ডেলিভারি কেস আহান অসে, মি উদিন অসে, তা ঘন্টা 2 ঘন্টা আগে অসে, হার নুপাসি ঘরর মানু। ঘরর মানুর কোনো দোষ নেই। আকসাটে মানুগো সেঙইলা তা কালি, সেঙইতে উদিন উহান বারো আর এক মাঙ আহানে লাগাল পাসে। সেঙ উহানাতে মনহান দিতে, এগোদে চুলাহান জি লাগিল। গিরিগিথানি হুঁশিয়ার, না ঘটেসে উহানতে না ঘটে পড়েগা। বামুনগো ফিট অইয়া, কালিকার ভিডিওর মাঝে কোনো দেখলা কি না দেখলা? বামুনগো ফিট অইয়া এখনো মি আয়া বাংলাদেশর বামুনগো, এবাকা গেলগা বাংলাদেশে। মোরে আয়া চেইতেগা মোরে তি কুংগো বুলে। হসপিটালে দাবদানিও করলাম। এইগা ওই পরিষ্কার মাতের কুংগই করলাই বুলহান। মোরে হান কুংগই করলাইগো বুলে। শুদ্ধ বামুনগো বাইয়া বহসে গো না। এগোদে আরাক বামুন আগই বারো ওগোদে চুলাহান জি লাগি। পিছেদে আটাআটি করিয়া খবরাখবর করতে। শুদ্ধ সীতাতে তানুতে হার নুপাসি নাই। এবাকা কর্মহান চলের উপে অসে ঘটনাহানতে না বাইলেও একরসির বাজে হার না পেয়া অসি নাই। লগে লগে খবরহান আহিল, তানুতে আজি সেঙইলা বারো এরে ঘন্টাহান আগে বারো। ওয়ালা শ্রাদ্ধ কর্মত হুঁশিয়ার। তি অন্য জিনিসে হাবিজাবি করে বারো, বারো করে বারো, কিন্তু শয্যাহান কাত করতে, মৃতাগর কর্ম করতে, হুঁশিয়ার অইয়া না চলে, কোনদিন ঘটনা ঘটতই মাতে নাতে, যদি না ঘটে, ঘরে আপদ বিপদ পড়তই। দেখবাং, আমার প্রতাপগড়ে অনেক ঘরে ঘটনা ঘটেছে, আকসাটে বছরে দুহান তিনহান সম্বৎসরি করে হিতা আছে। উতা কি কারণে ঘটতারা তা? অতিরিক্ত প্রভু না করানি, অতিরিক্ত শাস্ত্র না করানির কারণে নির্বংশ অইয়া যিতেগা পেয়া মানু হার না পেইতারা কিতাইয়া ঘটেরহান। খুব হুঁশিয়ার। আপ্পারে আগেকার বাবুন উতারাং গেলাগাতা মানে এইগা। বেদহান খানি দিয়া দে বুলিয়া বাবুনগই মাতের উহানলো চললাতা কিয়া? না, না, মি মোর কথালো চলতৌ, মি নাস্তিকগ অয়া চলতৌ বুলে ঘটনা ঘটতই দিন উহান হারপেইতি। এরে কালিকার ঘটনা সাক্ষাৎহান দেউরিহান। উহানলো শয্যা কর্ম যেসাদে বিপদেত্ত জিংতাইক বুললে আকহান বস্তু আছে কুংহান? গীতা পাঠক আগর দাইহা, গীতা পাঠ আহান করে দেই। লমই, অর আপদ বিপদ হাবি কম। উহানলো শয্যা কাজ করতে আগেকার মানু এক সুত নাইলে গীতাহান অইলেও দান করে দেই, তা শয্যাহান আর পাকরে নারলো। তো এইগা গিরক আহিলান্তে, আজিকার মৃতা বৈষ্ণবী, ইমা গিথানক চৌধুরী যে সম্বৎসরি এনা, এইগা গিরকে গীতাহান পাঠ করে দেছে, শয্যাত বালা করে দেছি, অধিকন্তু ন দোষায়, নিয়ম পারা করলে তো কোনো অসুবিধা নেই, না করলে অসুবিধা। তাই আজি মিও দূরেত্ত আইয়া আজিকার নাম এহানাত পুলদেশি আমার প্রতাপগড়র বুরুঙ্গা গাঙে আজিকার যে তাই গীতাহান হুনলা, গীতাহান পাঠ শ্রবণ করলা, তানু হাবিহানে সৌ এতারে আশীর্বাদ করে দিক, মাতৃহারা পিতৃহারা সৌ, তানুর সেবা কর্মের মধ্যে কোনো অপরাধ থাইলে এবং কর্মজন্মে তার ভিতরে কোনো দোষ থাইলে বৈষ্ণবে হারৌ অয়া আশীর্বাদ করলে গীতা বুলতারা নৌএগত কায়া। এ মৃতা বৈষ্ণবী মা গিথানক এগো নৌএগত কায়া। এ নৌএগো বৃন্দাবন পেয়া না ফৌইতই। এগো গিয়া মথুরার স্টেশনে লামাইতই গিয়া গীতাহানে। উপেইত্ত মহাপ্রভুর জগৎ উহানাত গিয়া আমার ইশালপাগই নিয়া বৃন্দাবনে বরাইতই গিয়া, মি বৃন্দাবনে বরা নারতৌ। মোরে বৃন্দাবনে বরানি বার্তন না দেছি। মোরে মথুরা পেয়া ফৌকরানি গাড়িহান মি। হৌরে গীতাঞ্জলি বুলিয়া গাড়ি আহান যারগাতা হে। ও গাড়ি Wuhan me. Wuhan Mathura পেয়া। সম্পর্কান্তি বুলিয়া গাড়ি আহান যারগাতা হে। ও সম্পর্কান্তি গাড়ি উহান মথুরা পেয়া, উহানর গাড়ি ড্রাইভারগো মি। কিন্তু এবাকা শয্যাহানর ড্রাইভারগো মথুরাত্ত বৃন্দাবনে নিতে গেলে আমার পুতুল বিনিয়ে, ডাকুলা ইশালপাই। তানু মথুরার য়ারি না, তাই মথুরা পেয়া নেই। বুরুঙ্গা টু মথুরা শ্রীমদ্ ভগবদ্ গীতা। আর মথুরা টু বৃন্দাবন, পুতুল সিংহ, আমার ডাকুলা ইশালপা হাব্বি মথুরা টু বৃন্দাবন। তানুর উহান কিন্তু ডিগলহান, মোর এহান বাট্টিহান। কিয়া বুললে, পেইত বৃন্দাবন মথুরা দূরে। কিন্তু বৃন্দাবনেত্ত মথুরা কাদা। কিন্তু তানুর উহান, তানুর জগৎ ওরা দূরে। মোর এহান লমকর বুললেই লমর। তানুর উহান লমকর বুলে না লমর। তানুর উহান জীবনে কোনোদিন লমকর বুলে না লমইতই। কিয়া বুলে, তানু বৃন্দাবনে গিয়া রাধা কৃষ্ণ যুগল সেবা না দেছি পেয়া। উহানলো তানুরতা দহিনা নিয়াম, আমারতা দহিনা কম। কারণ আমি লমকর বুলে লমকরিয়া তাহাতে। আজি বিয়ে কোনো ইশালপা ডাকুলারে যে দহিনা আনি তারা তাহে। উহানর 10 ভাগর বাকা আনো লেরি কুলাই না পিতারা। কিয়া বুলে আমার এহান লমকর বুলে লমরহান, তানুর উহান লমকর বুলে না লমরহান। নিতাই গৌর প্রেমানন্দে। উহানলো তানুরে আমি এলোপ্যাথিক ডাক্তার বুলি আর আমি হোমিওপ্যাথিক ডাক্তার। এহান মাতিয়া ভগবান শ্রীকৃষ্ণর গীতা পাঠ এহানে মথুরা পেয়া ফৌকরিলগা। মথুরাত্ত পিছেদে শয্যাহান কাত করে দিয়া বৃন্দাবনের রাধা কৃষ্ণর যুগল সেবা পানার কা আজিকার ইশালপাই ডাকুলাই নিতাইগা পই নাটা টরিয়া ফুলা কিগো দরিয়া হাবিয়ানে হরিধ্বনি করানিকা সাদরাং ভক্তি কাত করুরি। নিতাই গৌর। য়ারিহান খানি পরিষ্কার অইল নাই? ওম গঙ্গা গীতা চ সাবিত্রী, সীতা সত্যা পতিব্রতা, ব্রহ্মবলী ব্রহ্মবিদ্যা ত্রিসন্ধ্যা মুক্তিগোহিনী, অর্ধমাত্রা চিদানন্দা ভবঘ্নী ভ্রান্তি নাশিনী, বেদত্রয়ী পরানন্দা তত্ত্বার্থ জ্ঞান মঞ্জরী, ইত্যেতানি জপে নিত্যং নরো নিশ্চল মানসং, জ্ঞান সিদ্ধি লভে নিত্যং তথান্তে পদমং পদম। আমার প্রতাপগড়র বুরুঙ্গাগাং বৈষ্ণব আমি দর্শন করি। রাধে রাধে।